พี่น้อง โอ้ย ข้อยอ่อนซ้อนความตาฮักของก้อง วายุ ลาวไปพ้อลูกชายลาว ไปพ้อลูกชายลาว ไปแสดง ตอนนั้นไปแสดงอยู่ปลวกแดง จังหวัดระยองเนาะ ร้านบ้านสันน่ะ พี่น้องเอ๋ย น้องเก้ามาหา กอดพ่อว่าซั่นตั๊ว ก็สิดีใจเนาะ พ่อไปหาน่ะ กอดกันอีหลีนี่ พี่น้องเอ๋ย แล้วพ้อกัน ถามว่าคิดถึงป๊าป๊าไหม คิดถึง ว่าซั่นว่า โอ้ย ลาวเทิงเว้าเทิงสิไห้นำ ว่าซั่นลาวว่าน่ะ เลยสิไห้นำลูก พะนะว่านั่นน่ะ ลูกก็จะแม่นยิ้มใส่พ่อ หัวใส่พ่อดีฮ้าย มีความสุขฮ้ายตอนอยู่กับพ่อน่ะ น้องเก้า น้องเก้า พี่น้องเอ๋ย ลูกชายคนแรก โอ้ย อุ้มกันกอดกัน คนฮู้ผู้ดีตั๊ว บอกให้ไหว้ก็ไหว้ บอกให้สวัสดีก็สวัสดี โอ้ย ให้ค้ำให้คูณ ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ คำเพิ่งอีพ่อ คำฮู้ผู้ดี น้องเก้า น้องเก้า พี่น้อง บ้านอยู่จังหวัดระยองติ หรือซะใด พ่อไปเล่นอยู่ระยอง ก็เลยมาหาพ่อ พะนะว่านั่นน่ะ เป็นตาฮักตาแพงตาแยงตาเบิ่ง ลูกชายกก ลูกชายเก้า พี่น้องเอ๋ย มื้อต่อมา มื้อต่อมาไปจังหวัดสมุทรสาคร ไปพ้อลูกชายคนที่สองบัดเนี่ย น้องคูณ น้องคูณ พะนะว่า มันหน้าเหมือนใครนะ ไอ้คนนี้ พะนะว่า โอ้ย ก็หน้าตาคือเจ้านั่นล่ะ อีพ่อกูเอ๋ย น้องต้นคูณ น้องต้นคูณ พุ้นน่ะ ยิ้มออกกับฟาดพ่อ คือพ่อปานลูกฝีแฝดพุ้นล่ะนะ โอ้ย ตาฮักตาแพงตาแยงตาเบิ่ง ลูกชายคนที่สอง ไปพ้อกันอยู่จังหวัดสมุทรสาคร พี่น้องเอ๋ย เอามายามพ่อ พะนะว่า คอนเสิร์ตวันนี้เจอน้องคูณแน่ ว่าซั่นว่านั่นน่ะ สิให้น้องคูณขึ้นเวทีหรือจั่งใด พี่น้องเอ๋ย อู้น่ะ โอ้ย หยอกกับลูก อุ้มลูก โอ้ย จะแม่นเฮ็ดดีให้เนาะ คุณพ่อเด้เนาะ พุ้นน่ะ ลูกเพิ่นก็มีความสุขตั๊ว น้องคูณก็ได้ ได้มาหาพ่อน่ะ พี่น้อง ยิ้มหัวเติมหัวเติมใส่กัน โอ้ย บักหล้าคำแพง คนฮู้ผู้ดีเอ้ยเนาะเฮ้ย ตาฮักตาแพงตาแยงตาเบิ่ง น้องคูณก็ได้ ลูกชายคนที่สอง ก้อง วายุ ตอนนี้พ่อเพิ่นรูปหล่อ พ่อเพิ่นปังจั่งนี้ สิได้ไปคอนเสิร์ตต่างประเทศ ไปต้องสองรอบพุ้น พี่น้องเอ๋ย โชคดีจัง ก็ยังว่าลาวมาโพสต์ไว้จั่งซี้ รอบแรกลาวโพสต์ ลาวสิไปบาห์เรน พี่น้องเอ๋ย บ่แม่นไปผู้เดียวซ้ำติ บาห์เรนนี่นะ ป๊าด ตื่นมาได้ยินข่าวดีเลยครับ งานต่างประเทศเข้าอีกแล้ว ก้อง วายุ บาห์เรน ใจฟูมาก เพิ่งพูดเมื่อ 2 วันก่อนว่าอยากไปเล่นน้ำทะเลที่บาห์เรน เป็นบุญวาสนาก้อง วายุ โตเกียวมิวสิกมากๆ ครับ ที่ได้มาอยู่กับผู้ใหญ่บ้านฟินแลนด์ 25 26 ตุลา มกราคม ปีใหม่ ปีใหม่ 25 26 มกราคม ไปประเทศบาห์เรน พะนะว่าน่ะ ป๊าด คือสิได้ไปเล่นน้ำทะเลไกลแท้น้อ อีพ่อมาอ่อนซ้อนแท้ ผู้บ่าวรูปหล่อเสียงดี เอนเตอร์เทน เอนเตอร์เทนหน้าเวทีนี่สุดยอด พี่น้องเอ๋ย แก้เสื้อออกเซ็กซี่เป็นตาหน่อย แม่ฮ้างนางหม้ายน้ำลายไหลอยู่โยดโยดตั๊ว เต้นยั่วยวนเป็นตาหน่าย แต่อีพ่อกูน่ะสู เด้าก็เป็นเด้า เด้งก็เป็นเด้งเด้อ รอบแรกไปวันที่ 25 26 มกราแม่นบ่ สงสัยไปผู้เดียววะ อันนี้หรือไปกับไผก็บ่จัก แต่ว่ารอบสองนี่ อุ้ย ไปหลายผู้หลายคน มีผู้ใหญ่บ้านฟินแลนด์ มีก้อง วายุ มีน้องแอนนี่ โตเกียวมิวสิก มีอันแดนเซอร์ก็มีน้องฟุก มีน้องเวฟ สิไป 10 กว่าประเทศกว่าน่ะ ไปทางยุโรป เขาเจ้าไปเฮ็ดวีซอกวีซ่ากันแล้ว พี่น้องเอ๋ย ป๊าด คือได้ไปหลายหม่องแต่ก้องน่ะ ยุโรปก็ได้ไป บาห์เรนก็ได้ไป ป๊าด คนหยังมาปังมาดัง มาม่วนมาซื่นคักแท้วะ ดีใจนำเด้อ คุณพ่อลูกสองลูกสามเอ๋ย คำแพงอีพ่อ ให้ปังๆ ให้ดังๆ มาเบิ่งความน่าฮักของก้อง วายุ แล้วก็เลยมาเบิ่งงานลาวพร้อม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ